హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై యూట్యూబ్ ఛానల్. ఈరోజు మీకు టూరిజం కోసం ఆంధ్రప్రదేశ్ టూరిజం డెవలప్మెంట్ కార్పొరేషను పాపికొండలు పర్యటనకు సంబంధించి అనుమతులు అయితే మంజూరు చేసింది ఫ్రెండ్స్. ఎందుకంటే 2019 నుంచి ఇక్కడ పాపికొండలో తిరగడానికి అయితే కనుక పర్మిషన్ లేదు. 2019లో జరిగిన బోట్ యాక్సిడెంట్ వల్ల చాలామంది ప్రజలు చనిపోయారు కాబట్టి ఈ బోట్ యాక్సిడెంట్ వల్ల ఈ పాపికొండలు టూర్ని గవర్నమెంట్ ఆఫ్ ఆంధ్రప్రదేశ్ దాన్ని క్యాన్సిల్ చేసింది. ప్రజెంట్ ఈ 2021 ఈ జూలై 1 నుంచి అయితే కనుక పాపికొండలో పర్యటనకు అయితే కనుక పర్మిషన్ అయితే ఆంధ్రప్రదేశ్ టూరిజం డెవలప్మెంట్ కార్పొరేషన్ అయితే కనుక ప్రజెంట్ అయితే పర్మిషన్ ఇచ్చింది ఫ్రెండ్స్. మీరు ఎవరైనా పాపికొండలో చూస్తారన్న ఇంట్రెస్ట్ ఉన్న వాళ్ళు ఆశ్రమంలో ఎవరైనా ఉంటే కనుక మీరు tourism.ap.government.in సైట్కి వెళ్తే కనుక ఇక్కడ టూరిజం ప్యాకేజెస్ అని ఉంటుంది. అందులో మీరు ఏ ప్యాకేజ్కి వెళ్తారో ఇందులో చాలా ఉన్నాయి. టూరిజంలో ఆంధ్రప్రదేశ్ టూరిజం సంబంధించి మీకు పాపికొండ వెళ్తే పాపికొండ అని టైప్ చేసి పెట్టండి. మీకు ఇందులో మొత్తం డీటెయిల్స్ అయితే మీకు వస్తాయి ఫ్రెండ్స్. మీరు ఏ డేట్ వెళ్తున్నారో అన్నీ మెన్షన్ చేస్తే కనుక మీకు ఇక్కడ మీకు సీట్లు అవన్నీ అవైలబిలిటీ ఉన్నాయా లేదా అవన్నీ కూడా మీకు ఇక్కడ డేట్తో సహా వస్తాయి. మా మనీ కూడా మీకు డిస్ప్లే అవుతుంది. మీరు ఎవరన్నా పాపికొండలో చూడాలని ఆశ ఉన్న వాళ్ళు కనుక అలాగే పాపికొండ టూరిజం అయితే కనుక స్టార్ట్ చేశారు. ఇంట్రెస్ట్ ఉన్న క్యాండిడేట్స్ ఎవరైనా ఉంటే కనుక ఈ యొక్క టూరిజం మీద ఇంట్రెస్ట్ ఉన్నవాళ్ళు మీరు ఈ యొక్క అవకాశాన్ని వినియోగించుకోండి. మీకు కనుక నా వీడియో నచ్చుంటే కనుక ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్. ఇటువంటి వీడియో చేయడానికి ప్లీజ్ సపోర్ట్ ఫ్రెండ్స్. ప్లీజ్ షేర్ టు యువర్ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్.